এমন ভাবে মা বাফর সামনে ন থিয়াইবা, যাতে গরি দূরত্তু তাই দেইলে দেহা যায় দে, এডে কেন মালিকে গোলামর সামনে থিয়াইয়ে, এইল্যা দেহা ন যায় ফান। এমন ভাবে থিয়াইবা দে, গোলাম মালিকর সামনে যেভাবে থিয়ায়, এভাবে থিয়াইবা। واخفض لهما جناح الذل من الرحمة। আল্লায় 5 নম্বরত নির্দেশনা দেদ্দে, মা বাফর সামনে দণ্ডায়মান অইলে নম্রতা ভদ্রতার সহিত মা বাফর সামনে দণ্ডায়মান অইবা। হ নম্বর? 5 নম্বর। 6 নম্বর, হদ্দে ইন যারা আদায় গরিগিয়ো মা বাফর লাই, এন মনে ন গরিগিয়ো, আঁরা হদ্দে মা বাফর হক আদায় গরি ফেলাইয়ি, আর কি লাগের? হদ্দে এন মনে ন গরিগিয়ো। তই হদ্দে ফত্যেক বারত দোয়া গরিবার সতি মা বাফর লাই দোয়া গরো। কি হইয়েরে দোয়া গরিবা? হদ্দে رب ارحمهما كما ربياني صغيرا। 5 নম্বরত আল্লাহ পাক পরওয়ারদেগারে আলম মা বাফর হক সম্পর্কে বয়ান গরের। ও দুনিয়ার সন্তান অল, যে যেই পজিশনত থাইবা থাহ, নিজ নিজ পজিশনর মইধ্যে উরর, অফিসর মইধ্যে তুঁই বড় অফিসার, ইস্কুলর মইধ্যে প্রধান হেডমাস্টর, প্রধান টিচার, আবার মাদ্রাসার মইধ্যে শাইখুল হাদিস, রাজনৈতিকভাবে এমপি, মন্ত্রী, আবার দলীয়ভাবে সভাপতি, সেক্রেটারি, যেই যেই পজিশনত থাইবা থাহ, যেত্তে তুঁই তুঁয়ার মা বাফর সামনে আইবা, কেন গরি থিয়াইবা, আল্লাহ ইয়ান দেহাই দের, নির্দেশনা দের। واخفض لهما جناح الذل من الرحمة। ও বন্দা, মা বাফর সামনে যেত্তে আইবা, এত্তে দণ্ডায়মান অইবা দে, দাঁড়াইবা দে হইল্যা? হদ্দে ফাঁসির আসামি বিচারকর সামনে যেইল্যা থিয়ায় অসহায়ের মতো, মা বাফর সামনে এইল্যা ভদ্রভাবে, নম্রভাবে থিয়াইবা। এমন ভাবে মা বাফর সামনে ন থিয়াইবা, যাতে গরি দূরত্তু তাই দেইলে দেহা যায় দে, এডে কেন মালিকে গোলামর সামনে থিয়াইয়ে, এইল্যা দেহা ন যায় ফান। এমন ভাবে থিয়াইবা দে, গোলাম মালিকর সামনে যেভাবে থিয়ায়, এভাবে থিয়াইবা। واخفض لهما جناح الذل من الرحمة। আল্লায় 5 নম্বরত নির্দেশনা দেদ্দে, মা বাফর সামনে দণ্ডায়মান অইলে নম্রতা ভদ্রতার সহিত মা বাফর সামনে দণ্ডায়মান অইবা। হ নম্বর? 5 নম্বর। 6 নম্বর, হদ্দে ইন যারা আদায় গরিগিয়ো মা বাফর লাই, এন মনে ন গরিগিয়ো, আঁরা হদ্দে মা বাফর হক আদায় গরি ফেলাইয়ি, আর কি লাগের? হদ্দে এন মনে ন গরিগিয়ো। তই হদ্দে ফত্যেক বারত দোয়া গরিবার সতি মা বাফর লাই দোয়া গরো। কি হইয়েরে দোয়া গরিবা? হদ্দে رب ارحمهما كما ربياني صغيرا। পরওয়ারদেগারে আলম, আঁর মা বাফ দুনুজন আঁরে ছোডবেলার মইধ্যে যেভাবে লালন পালন গরিগিয়ে, আঁই একেবারে অসহায় আছিলাম। আঁই যেদিন দুনিয়ার মইধ্যে আগমন গরিগি, আঁত্তুন বারা বড় অসহায় আর হনিক্যা নাই। থিয়াইত ন ফারির, চলাফিরা গরিত ন ফারির, হনো কিছু খুজিত ন জানির, সুখ লাগের নে দুখ লাগের ইয়ানও হইত ন জানির, শুধু জাইনতাম দে হাঁদানি। এই হাঁদানির মাধ্যমে আল্লাহ পাক রব্বুল আলামিন আমার মার মাধ্যমে, বাফর মাধ্যমে আঁর সমস্ত প্রয়োজন বেগ্গিন ফুরা গরিগিয়ে। আল্লাহ পাক পরওয়ারদেগারে আলম আঁর মার বুকত মইধ্যে আঁর লাই এমন হানার মেশিন বোয়া গরাই দিয়ে দে, যে অবস্থাত আঁত্তু দাঁত ন উডে, এই অবস্থার মইধ্যে দাঁতে চাবা ন ফরে দে তরল দুধ, এমন গরম নয় যাতে গাল ফুরা যায়, আবার এমন ঠান্ডা নয় যাতে নিমোনিয়া আই যাগই। আঁই ঢুক্কে চুইত ফারি দে, হাইত ফারি দে, এই জাতীয় মায়ের বুকের তরল দুধ দিয়েরে যেই আল্লায় আঁরে লালন ফালন গরিগে, ইন গরিগে দে একমাত্র মার বুকর দুধর মাধ্যমে। সুবহানাল্লাহ। আচ্ছা, অনে চঅন চাই, এই যে সন্তান অলল্লা আল্লাহ এডে রিজিকর ব্যবস্থা গরিগিয়ে, ইবা এন উগ্গুয়া সিস্টেমে গরিগিয়ে দে, সমস্ত দুনিয়ার বিজ্ঞানী বেগ্গুন ফেইল অইয়ে দে আইয়েরে। কি হঅর? হদ্দে চঅ, ইবা যদি ফানির টফন্নান এইল্যা সুইচ সিস্টেম অইতো, দুধর বাটি ইবা যদি ফোয়ালে হাইবার আগদ্দি ওই ফানির টফ ছারে দে এনগরি ছারিলে বাইর অইবো, আবার টফ এনগরি বন্ধ গইল্যে কি অই যাইবো? এইল্যা যদি অইতো, তইলে হনঅ মায় ফোয়ারে বুকত দুধ লাগাই দি নিজে ঘুম যাইত ফাইত্তো না? আর ফোয়ায় হাইয়েরে হনঅদিন কুল গরিত ফাইত্তো না, এক গজা ফরাত তাইলে? যে নাম উডিয়েরে কি অই যাইবো? ফোয়া ইবা আর বাঁচিবো না? তো আল্লাহ হদ্দে এন ভাবে গভীর ভাবে ফিট গরি দিয়ে দে, ফোয়ায় মুখ লাগাইয়েরে এক্কা এক্কা টানিলে বাইর অইবো, ন টানিলে আর বাইর ন অইবো। যাতে গরি দুধিন মার বুকর মইধ্যে কিতা অইবো, হেফাজতে থাকিবো। এই যে আল্লাহ হদ্দে তুই যে দুনিয়াত আগমন গরি গিয়স, প্রথম দিন আঁই যদি সনাবুট হাইতে হইলে তুই দাঁত আছে না তোর? کیا شکر کروں نام تیرا جل جلالہ، کیا شکر کروں نام تیرا جل جلالہ، جس وقت ہمیں دانت نہ تھے دودھ سے پالا، جس وقت ہمیں دانت نہ تھے دودھ سے پالا۔ ও আল্লাহ, অনর কি কৃতজ্ঞতা শুকরিয়া আদায় গরিয়ুম আঁরা? হঅন ছাড়া, খুজন ছাড়া। ও আল্লাহ, আঁইত্তু দাঁত নাই, আঁই দরো জিনিস হাই ন ফারিয়ুম, আঁরে দিয়েন নরম জিনিস দে, এন হই খুজন ছাড়া। আঁই দুনিয়াত আইবার আগে অইতে, আঁর মারে বিয়া দিবার আগে অইতে, আঁর মার বুকত আঁল্লা রিজিকর ইন্তেজাম গরি গিয়ন দে খোদা অনে নয় নি? মাইয়াফোয়া বিয়া দিবার আগে অইতে ইবাত্তুন দুনিয়াত আইবো দে সন্তানর রিজিকর ইন্তেজাম ইবাল্লা আল্লাহ আগে অইতে গরি দিয়ে নে ন দে? ইন একমাত্র রজ্জাক হন দে? আল্লাহ দে। এতল্লাই আল্লাহ শিখাই দেদ্দে, তোঁয়ার মা-বাফে তোঁয়ারে যেভাবে লালন ফালন গইজ্জে ছোডবেলাত, তুই কিছু ন জাইনতে, শুধু ডিগ্রি আছিল দে এক্কান, ইয়ান অইলদে হাঁদানি। ইয়ান কি? হাঁদানি। ইয়ারা মুসলমান অলত্তু বেগ্গিন আছে। দল, বল, সংগঠন, তারফরে মসইদর টাইলস গই, ওরে বাপ রে বাপ, বেগ্গিন আছে। স্বর্ণ, টিঁয়া ফইসা, রুড চাইলে গাড়ি ফুরাইয়া, ব্যাংকত চাইলে টিঁয়া ফুরাইয়া, মাথা চাইলে চুল ফুরাইয়া, গাল চাইলে দাঁত ফুরাইয়া, শরীল চাইলে গুস্ত ফুরাইয়া, ঘর চাইলে বউ ফুরাইয়া, উডান চাইলে নাতি ফুরাইয়া, বেগ্গিন ভরফুর এব্বেরে, শতে শত আছে। শুধু এক্কান জিনিস নাই, চোক্কুন ফুয়াই গিয়ে দে। কি ফুয়াই গিয়ে দে? চোক্কুনত ফানি নাই দে। দুই ফুটা চোকর ফানি, কতরাতান। দুই ফুটা চোকর ফানি 3000 বছর জ্বলাইয়ে দে জাহান্নামর আগুন নিভাই দিতে সক্ষম অইবো হদ্দে। কিন্তু শর্ত অইয়ে দে আল্লারে ডরাইয়েরে ফেলা ফরিবো। হারে ডরাই? আল্লারে ডরাইয়েরে। আল্লাহ পাকে বয়ান ফরমার, বান্দা, দুনিয়ার মইধ্যে যেদিন তুঁই আগমন গরিগিয়ো, তোঁয়াত্তুন ডিগিরি আছিল দে শুধুমাত্র এক্কান, ইয়ান অইয়ে দে চোকর ফানি। তোঁয়াত্তুন ভুক লাইগ্যে, তুঁই চোকর ফানি ছাড়ি দিয়ো, হাঁদি দিয়ো। দুঁরি মায় যাইয়েরে দুধ হাবাইয়েরে তোঁয়ার ক্ষুধা যিয়ান আছে ইয়ান মিটাই দিয়ে। তোঁয়ার ভুক যিয়ান আছে ইয়ান শেষ গরি দিয়ে, তোঁয়ার ফেট ভর্তি গরি দিয়ে দুধ দিয়েরে। তুঁই যেত্তে বিছানার মইধ্যে ফেশাব গরি গিয়ো, আতাশ লাগের, হইন ন ফারর, আতিক্কে যেত্তে ওয়া গরিয়েরে হাঁদি উইট্টো, বাফ মায় ভাত হাদ্দে এত্তুন আত ধুইয়েরে আইয়েরে তোঁয়ারে ফরিষ্কার গরি দিয়ে, তুঁই ফেহানা গরি দিয়ো বিছানত, আতাশ লাগের, আতিক্কা হাঁদি দিয়ো, মায় আইয়েরে বেগ্গিন এন্তেজাম গরি দিয়ে। ও বন্দা, তোঁয়ার হাঁদানির মাধ্যমে তোঁয়ার শুরুর জীবনত যদি সমস্ত প্রয়োজন আমি আল্লায় ফুরন গরিগি দে অয়, তুঁই যেত্তে এহন বড় অই গিয়ো গই, রাজনৈতিক বড় নেতা অই গিয়ো গই, লিডার অই গিয়ো গই, চতুর্মুখী মিথ্যা মামলায় তুঁই বাজি গিয়ো গই, চতুর্মুখী ষড়যন্ত্রত ফরি গিয়ো গই, এই টাইমর মইধ্যে দুনিয়াত হনো মিক্কা গেলে আশ্রয় ফাইতা নয়। আমি আল্লার হাঁছে আইয়েরে চোকর ফানি ফেলো না। ও বন্দা, দুনিয়াত যত দলর হাঁছে যাইবা যঅ, এই দল উনে হনোদিন তোঁয়ারে রক্ষা গরিত ফাইত্তো নয়। কেবলমাত্র রক্ষা গরিত ফারিবো দে হনে, বড় গরি হঅ চাই। যিবার এডে যাইবা যঅ। উদ্দেশ্য ফুরাইয়ে টুঁচি মারি যাইবো, ওই যে ঠার ন ফাইবো। স্বার্থ শেষ, তোঁয়ার আর হবর লইতো ন। আগে অইতে ফোয়াছারে বিদেশত সেটেল গরি রাইবো, টিঁয়া ফইসা যা লাগে বেগ্গিন আগে অইতে ফাটাই রাইবো। আর যাইবার আগদি তোঁয়ারে কিছু ন হইবো। লুকি লুকি আইয়েরে হেলিকপ্টার লই তোঁয়ারে বিফদত ফেলাইয়েরে যাইবো দে। যাল্লাই 17 বছর মানুষরে জুলুম গরি গিয়ো, ইবায় তোঁয়ারে ফেলাইয়েরে গেইয়ে দে। ইয়ত্তুন এ হতা বুঝো গই, يوم يفر المرء من أخيه وأمه وأبيه وصاحبته وبنيه لكل امرئ منهم يومئذ شأن يغنيه। কিয়ামতর ময়দানত হনিকে হনিকের উফকারত ন আইবো দে, ইয়ান বুইজতে মনে হইলে 5ই আগস্টর গণঅভ্যুত্থান ইয়ান উজু চঅ। ইন বুঝা ন যায়? ইয়ান এন ন বুঝা? আল্লাহ হদ্দে আঁই সুযোগ দিলে লাগাতার 17 বছর দিয়ুম। আর যদি মেয়াদ শেষ অই যাগই, ধরিবার টাইম আই গেলই, 5 মিনিট জাতির উদ্দেশ্যে ভাষণ দিবাল্লা সুযোগ দিতাম ন। দিলে হ বছর দিয়ুম? দিলে 17 বছর দিয়ুম লাগাতার। ইয়ানর ভিতর যেত্তে সংশোধন, এসলাহ নিজরে গঠন গরি ন ফারস, তুই শুধু এনে এক্কা গরি আঁই মাইকে চালা, না, না, বউত দিন হাইয়স, আর ন হাগই। হদ্দে না? قادر قدرت داری بر کمال، أنت حسبي أنت ربي ذو الجلال، أنت حسبي أنت ربي ذو الجلال। আল্লাহ পাক পরওয়ারদিগারে আলমে হদ্দে, বন্দা, তোঁয়ারে দলে কিছু গইত্তো নয়, নেতায় কিছু গইত্তো নয়, যা অয় বেগ্গিন আমি আল্লার হুকুম অয় দে। এমন জীবন গঠন ন গরিস, ও যুবক, এমন জীবন গঠন ন গরিগি অ ভাই, বড় মহাব্বত গরি হইয়ুম, মানুষর সামনে অনে বিরক্ত অই ন যাইয়ন গই, মানুষর সামনে অনে বড় ফুজা অই ন যাইয়ন গই, অনরে দেইলে মানুষত্তুন গা ভারি অই যাগই দে, এইল্লা জীবন গঠন ন গরিগন। অনে মারা গেলে মানুষে আলহামদুলিল্লাহ হয় দে, এইল্লা জীবন গঠন ন গরিগন। এমন জীবন তুমি করিবে গঠন, মরণে হাসিবে তুমি, কাঁদিবে ভুবন। এন ভাবে জীবন গঠন গরো গই, তুঁই যেদিন এন্তেকাল অইবা, শুধু মানুষে হাঁদিবো দে নয়, তামাম পৃথিবীয়ে তোঁয়াল্লা হাঁদিবো। এইল্লা এক্কান জীবন গঠন গরো। এতল্লাই আল্লাহ হদ্দে তুঁই তোঁয়ার মা বাফরে, তোঁয়ার মা বাফে তোঁয়ারে লালন ফালন গরিবল্লাই ছোডবেলাত যেদিক্কিন হষ্ট গরিগিয়ে, শুধু হাঁদানির মাধ্যমে বেগ্গিন তোঁয়ারে সমাধান গরি দিয়ে। এই হাঁদানি ইয়ান ফরাইক্কা ফেলাইলা, এখনো চোগর ফানি ফেলাই আল্লারে হঅ, যত সমস্যা আছে আল্লায় চোগর ফানির মাধ্যমে সমাধান গরি দিবো ইনশাআল্লাহ। আর কিয়ে সমাধান গরি ফাইত্তো ন। আর কুনে বাজাই দিবো দে। সমাধান নয়, সমস্যা আরো বাড়াই দিবো দে। প্রকৃত সমাধান গরি দিবো দে হনে? আল্লাহ। তইলে 6 নম্বরত আল্লাহ হদ্দে মা বাফল্লা রব্বির হামহুমা দি দোয়া গরো। কিয়া? হদ্দে এই মা বাফুনে তোঁয়ারে মানুষ গইত্তে যাইয়েরে বউত নাফরমানি গরিগিয়ে। অনেক সময় ফোয়ার ফিস দিবল্লা বাফে সুদ হাইয়ে, সুদি টিঁয়া লইয়ে। এই যে সুদর মইধ্যে বাফ বাজি গিয়ে দে, নিজে উল্লাস গরিবল্লাই নাকি ফোয়ারে ফন্না ফরাইবল্লা? তো ফোয়ার হারনে বাফ গুনাত বাইজ্জে দে ন? তো এই বাফ ইবা মারা গিয়ে দে হবরর ঢাহাদি আঁডি যর গই দে ডুঁয়া বিছিয়েরে, এব্বা সুরা ফাতিহা ফরানি ন অইয়ে নে? তরে ফরীক্ষা দিয়াইবল্লা বুলি এই বাফ ইবা গুনার হামত লিপ্ত অইয়েরে হবরত আজাবত দে নয় নে? এতল্লা আল্লাহ পাকে হদ্দে, "وقل رب ارحمهما كما ربياني صغيرا।" 6 নম্বরর মইধ্যে আল্লাহ হদ্দে, ও দুনিয়ার সন্তান সন্ততি অল, যেঁত্তে দোয়া গরিবা, মুনাজাত গরিবা, আল্লার হাঁছে আত তুলিবা, আল্লার হাঁছে হঅ না, ও আল্লাহ, আঁর মা বাফ দুনুজন যেভাবে আঁরে ছোডবেলার মইধ্যে লালন ফালন গরিগিয়ে, অনে আঁর মা বাফরে সেইভাবে লালন ফালন গরন, বাঁচি থাইলেও দুনিয়াত সেভাবে হায়াত দন, আর যদি মারা গিয়ে দে অয়, পরওয়ারদেগারে আলম, আঁর মা বাফে যেভাবে আঁরার সমস্ত প্রয়োজন ফুরা গরিগিয়ে, আঁর মা বাফর কবরর মইধ্যে ফেরেশতা দিয়েরে, আঁর মা বাফরে জন্নতি লেবাস আনিয়েরে পরিধান গরাই দন, জন্নতি পোশাক আনি পরিধান গরাই দন, জন্নতর বিছানা আনিয়েরে বিছাই দন। ও আল্লাহ, জন্নতর লাই আঁর মা বাফর কবরর লাই যোগাযোগ সম্পর্ক ব্যবস্থা কায়েম গরি দন। সুবহানাল্লাহ। হওয়া নয়? আবার হাজিরা দঅ। মা বাফে ফোয়াছাত্তুন জীবদ্দশায় ছওয়ান হক ফাইবো মা বাফে। 1 নম্বর এহসান, হঅ চাই, 1 নম্বর। হঅ না ও? এহসান, এহসান মানি মা বাফত্তুন যে টাইমত যে জিনিস প্রয়োজন অয়, এন্তেজাম ব্যবস্থা গরি দঅ। টাইম অনুযায়ী গরা ফরিবো। ইন ব্যাখ্যা সাপেক্ষ হতা ইয়া। টাইমর বাদ দি গরিয়েরে, ইন এনে লৌকিকতা অইবো দে, দেহানি অইবো দে। টাইমর ভিতরে গরা ফরিবো। যেঁত্তে 250 টিঁয়ার অষুধ অই যাইবোই, এঁত্তে হবর ন লইলে অষুদ হাইলে আর বাঁচিবি নে, তগ্গই ন হা গই, এন হইয়েরে অবহেলা গরি গিয়ো, মরিবার এদ্দিন আগদি গরি আইসিইউত, আইসিইউ হয় দে নাকি আইইউসি? আইসিইউর ভিতরে 40,000 টিঁয়ার দরে দিনে দিনে টিঁয়া দিয়েরে রাইলে, আরো ফেসবুকত পোস্ট গরের দে, প্রতিদিন আব্বার জন্য 40,000 টাকা যাচ্ছে, তবে অসুবিধা নেই, আমি করতে রাজি আছি। ইয়ে কে গর? অঁত্তে 250 টিঁয়া ন গরর যে? নিয়মতান্ত্রিকভাবে টাইম অনুযায়ী যিয়ান যে টাইমত লাগে, এই টাইমর ভিতরে এন্তেজাম গরনর নাম এহসান। টাইমর ভিতরে এন্তেজাম গরনর নাম এহসান। ইয়ান 1 নম্বর। 2 নম্বর হক মা বাফর, হনোদিন মা বাফর হতায় হাজে বিরক্ত অইয়েরে মা বাফর সামনে উফ শব্দ ব্যবহার ন গরিবা। 3 নম্বর, মা বাফরে ন ধমকাইবা, ধমক ন দিবা। 4 নম্বর, মা বাফর লাই নরম ভাষায়, ভদ্র ভাষায় নরমভাবে হতা হইবা। 5 নম্বর, মা বাফর সামনে দণ্ডায়মান অইলে দাঁড়াইলে এনভাবে থিয়াইবা দে, ফাঁসির আসামি বিচারকর সামনে যেইল্লা থিয়ায়। ও উগ্গা মানুষরে ফাঁসি দিবাল্লা লই যার গই, কাঠগড়াত তুইল্লে ইবা কেনগরি থিয়াইবো এডে? ইক্কা থিয়ায় নে নাকি? ইক্কা। এনে হইদ্দে আবার। ইয়ে হদুন বেডে যাইয়েরে ইক্কা থিয়াই দে। না? হয়তো ফাঁসি স্বাভাবিকভাবে আকসরিয়ত ম্যাক্সিমাম হিসাবে, বেশ হিসাবে, হয়তো অধিকাংশ দেইবেন দে ফাঁসির আসামি বিচারকর মইধ্যে জজর সামনে থিয়াইয়ে দে এভাবে। আব্বা, ইতে মাছর লেজ চুরি হাই ন জানে ফান। কিয়ল্লাই? হয়তো বিচারক ইতারে দেইলে মাত্র এক্কা গরি দয়া আইয়ে ফান। হয়তো ইতে গরিয়ে নিয়ে আইতে মানুষ মারিত ফারিবো না। হয়তো তগ্গই, তগ্গই। ফাঁসি ন দে নি, যাবজ্জীবন দে। এডে ফুল গাছত ফানি টানি দিয়েরে হক গই ফাত দে। এই দয়া আইবল্লাই ফাঁসির আসামি যেভাবে বিচারকর সামনে থিয়ায়, আল্লাহ হদ্দে তুঁই ইস্কুলর হেড টিচার, কলেজর প্রফেসর, ইউনিয়নর চেয়ারম্যান, ওয়ার্ডর মেম্বার, থানার এমপি, বিভাগীয় মন্ত্রী, মাদ্রাসার মুহাদ্দিস, সুপারিনটেন্ডেন্ট, মুহতামিম সাব, নাজেমে তালিমাত, বক্তা সাব, খতিব সাব, ইমাম সাব, যত সাব অইবা অ, ইন বেগ্গিন আপনা জাগাত রাই আইবা, ঘরর এরিয়াত ঢুকিবার সতি নিজরে গোলাম মনে গরি ঢুকিবা, মা বাফরে মালিক মনে গরিবা, এন ভাবে থিয়াইবা দে, যাতে গরি দেহার মুখত লাগে দে, গোলামে মালিকর সামনে থিয়াইয়ে। 5 নম্বর। হদে ইন গরিয়েরও মা বাফর হক আদায় গরি গিয়ে বুলি মনে ন গরিবা। তই 6 নম্বরত এক গজা মা বাফর লাই দোয়া গরাত থাইবা, রব্বিরহামহুমা কামা রব্বায়ানি সগীরা। তইলে এই ছওয়ান হক জীবদ্দশায় আল্লাহ আঁরা বেগ্গুনরে মা বাফর হক ইন আদায় গরিবার তৌফিক দান গরুক, আমিন। পৃথিবীত যত প্রকারর বেয়াদবি আছে, দুইয়ান বেয়াদবির শাস্তি বলে আল্লাহ শাস্তি দুনিয়ার মইধ্যে দেহাইয়েরে দিবো মাইনষরে। হউয়ান? এনে বেয়াদবির বহু প্রকার আছে। এতো দুই প্রকারর বেয়াদবি এন আছে দে ইন অসহ্য। ইন সহ্য ন অয়। তো ইনর আল্লাহ কেন গরে? দুনিয়ার মইধ্যে শাস্তি দিয়েরে দেহাই দিবো তামাম দুনিয়ার মাইনষরে। হয়তো আখেরাতর ন দিবো, না, না, আখেরাতর গিন আছে এডে। এডে এর মাইর এডে আছে, ইবা দুনিয়ার মাইর। অর্থাৎ দুনিয়াত শাস্তি দিবো দে কিয়ল্লাই? যাতে গরি ফাতাবিরু ইয়া উলিল আবসার, ইতারাত্তুন আরেকজনে শিক্ষা গ্রহণ গরে। হ প্রকারর বেয়াদবি? দুই প্রকারর। দুনিয়াত দেহাইয়েরে দিবো। 1 নম্বর, যারা মা বাফর লাই বেয়াদবি গরে, মা বাফর লাই বেয়াদবি গরে। 2 নম্বর, যারা হক্কানি ওলামায়ে কেরাম অলর লাই বেয়াদবি গরে। এই দুই প্রকারর বেয়াদবর শাস্তি আল্লাহ দুনিয়াত দেহাইয়েরে দের, অনরা দেইক্কন, দেহন এহন, সামনে আল্লাহ দেহাইলে আরো বউত দেইবেন, ইনশাআল্লাহ। মা বাফর লাই বেয়াদবি গইল্লে শাস্তি দুনিয়াত কিভাবে দেহাই দে? ইমামে আজম আবু হানিফা রহমতুল্লাহি আলাইহির আব্বা এন্তেকাল অইয়ে। আচ্ছা, যেই ফোয়ার বাপ মারা গেইয়ে, দুনিয়ার মইধ্যে ফোয়া ইবাত্তুন বারা বড় টেনশনত আর কিছু আছে না? প্রকৃত সন্তান অইলে ফোয়া ইবার লাই ইয়াত্তুন বড় দুঃখর বিষয় আর আছে না? কিন্তু ইন এককাল এইল্লা আছিল, হনো এক্কান ফারার মইধ্যে উগ্গা মানুষ মারা গেলে ফুরা এলাকা নীরব, নিস্তব্ধ, বেগ্গুন শোকাহত, ফুরা এলাকা। আর এহন পরিস্থিতি এন অই গিয়ে দে, এক ফারাত নয়, এনে ডাহদি বাজাইয়া বাসা, ঘর। এই ঘরত মানুষ মনে গরি, মানুষ মারা গেইয়ে, এই ঘরত মইধ্যে যে টেলিভিশন বন্ধ ন অয়, রিমোট আতত আছে। হয়তো মইল্যা এডে না মরি, এডে মরি না। হদ্দুর বেপরোয়া গিয়ে মানুষ। হদ্দুর বেপরোয়া। ইমাম আবু হানিফা রহমতুল্লাহ আলাইহির আব্বাজান এন্তেকাল অইয়্যে, বেশি টেনশনত। আম্মাজান আছে। এই অবস্থাত এক বেয়াদবে যাইয়েরে ইমাম আবু হানিফা সাবরে হঅদ্দে, "ও আবু হানিফা, কি অইয়্যে? তোঁয়ার বাফ মারা গেইয়্যে বলে?" হঅদ্দে, "মাত্র দফন গরি আইদ্দে।" হঅদ্দে, "আঁই এক্কা তোঁয়ার মারে বিয়া গইত্তাম চাইদ্দে।" কি দে? বেয়াদব। হক্কানি আলেম অলর লই বেয়াদবি বলে তারাই গরিত্তারে, যারার জন্মত সমস্যা আছে। ইমাম আবু হানিফা সাবর ফতোয়া। ইমাম আবু হানিফা রহমতুল্লাহি আলাইহি ফুকাহায়ে কেরাম লইয়েরে ফেকার বোর্ড গঠন গরি গিয়ে, ফেকার বৈঠকত বইস্যে। হানফি মজহাব ইবা শুধু ইমাম আবু হানিফা একজনর মজহাব ন। 40 জন বড় বড় ফকিহ অল বেগ্গুন একত্রিত অইয়েরে অনেক মসলা এন আছে দে। ইমাম আবু হানিফা সাবর মসলার উঅরে আঁরা ন চলির, আঁরা ইমাম আবু ইউসুফর ফতোয়ার উঅরে চলির। ইবা একজনর মজহাব ন, হানফি মজহাব। ফোয়া হদুনে বলে বল খেলা হাদ্দে, আতিক্কে বল মাইত্তে এন জুরে মাইরগে দে, ওই উজুত্তারা বইস্যে দে ইয়ার ঢাহদি আইগিয়ে। এহন এই এলাকার হনো ফোয়ায় বলে সাহস ন গরেদ্দে উজুরর সাম্মদ্দিত্তুন বল ইবা আনিবল্লাই। ফোয়া বলে হদ্দুর দূরত্তু যায়, বউত দূরত্তু যায়, এনগরি চাই চাইয়েরে যারগই। কিয়ে সাহসে আনিয়ে বল ইবা ন লর। বেগ্গুন বড় বড় উজুর। আতিক্কে বলে ফোয়া উগ্গুয়া হঅদ্দে, "তোরা বল অল্লাই ন যর কা?" হঅদ্দে, "মারে, বড় উজুর আছে দে।" কি বড় উজুর আছে? আঁই যাই। ইতে বলে না, এনগরি যাই, এনে ঠেঙে লাথি মারি মারি এত্তু লইয়া যাই। তে ইমাম আবু হানিফা সাব রহমতুল্লাহ আলাইহি হঅদ্দে, ওডে যেদুক্কুন ফোয়া খেলা হার, একটা ফোয়ায়ও হঅদ্দে ইত্তুন বল লই যন্নানরে কি ন গরে, সাহস ন গরে। ফরদে যিবায় লই গেইয়্যে, ইতে যেন ভাবে বেয়াদবি গরি লই গেইয়্যে, হবর লই চঅ গই, ইতার জন্মর সমস্যা আছে। ফরদে দেহা যার দে ইতে জারর সন্তান। তাইলে হক্কানি আলেম অলল্লা যারা বিদ্বেষ রাইবো, ফতোয়ায়ে আলমগীরর স্পষ্ট এবারত, "من أبغض عالما بغير سبب ظاهر خيف عليه الكفر"। যারা শরীয়তর হক্কানি হনো আলেমল্লা বিদ্বেষ রাহে, কি হারনে বিদ্বেষ রাহে দে? ইবা হনো সুদত বাইজ্জে দে ন, ঘুষত বাইজ্জে দে ন, ফরর হক নষ্ট গরে দে ন, টেলিভিশন চায় দে ন, চুঁডা টানে দে ন। তই ইবা শুধুমাত্র হক কথা হয় কা, ইবা শরীয়তর হক্কানি আলেম দে ইয়ানর হারনে আঁই দেই ন ফারি দে। এইল্লা যদি অইয়ে দে অয়, হঅদ্দে خيف عليه الكفر, মারা যাইবার সতি ইবা ইমান হারা অই মারা যঅনর আশঙ্কা আছে, নাউজুবিল্লাহ। ব্যক্তিগত হনো স্বার্থ খুইজ্জা আছে দে ইয়ানল্লা ন। আলেমরে আলেম হিসাবে যদি বিদ্বেষ রাইক্কে দে অয়, মানুষ ইবা মারা যাইবার সতি কুফুরির উঅরে মারা যঅনর আশঙ্কা আছে। ইমাম আবু হানিফা সাবরে যাইয়েরে হঅদ্দে, আঁই অনর আম্মারে বিয়া গরি দিম। ইমাম আবু হানিফা সাবে সবর গরি দিয়ে। এ টাইমর মইধ্যে অইন্য কিয়া অইলে ঘরর সামনে যিয়ান আছে ইয়ান লইয়েরে বাইর গরি দিয়ে। কিন্তু ইমাম আবু হানিফা সাবে সবর গরি দিয়ে। হঅদ্দে অনে বিয়া গইত্তো চাইলে অইবো নে, অনে ইজাব দিয়ন প্রস্তাব, ইয়ান গ্রহণ গরিবল্লা, কবুল গরিবল্লা আঁত্তুন আঁর আম্মাল্লা হতা হোয়া ফরিবো। আঁর আব্বা এন্তেকাল অইয়্যে দে, এহন শোক ফালন আছে, ইদ্দত গাইরা আছে, ইন বেগ্গিন শেষ গরিয়েরে, তারফরে অইবো দে না। অনে এন্তেজার অপেক্ষা গরন, আঁই এক্কা আঁর আম্মাত্তু ফুসার লই আই। এঁ হইয়েরে ভিতরে বলে গেইয়্যে, এত্তুন ফুসার লইয়েরে এডে আইয়েরে দেহেদ্দে মানুষ ইবার গর্দনা শরীরত্তুন আলগ অইয়েরে জবিনত ফরি গিয়ে। মানুষ হইচই ফরি গিয়ে, কিরে ইবারে হনে মাইরগে, হনে মাইরগে? ইমাম আবু হানিফা সাবে হঅদ্দে, قتله صبري, আঁর ধৈর্য ধারণ যিয়ান আছে ইয়ান আল্লাহ কবুল গরি ফেরেশতা ফাঠাই আল্লাহ মারি ফেলাইয়্যে দে। কিয়াই ন মারে, আঁর সবরে মাইরগে দে ইবারে। তইলে বুঝা যাদ্দে, দুনিয়াত যারা হক্কানি আলেম অলল্লা বেয়াদবি গরে, আল্লাহ ইতারার শাস্তি দুনিয়ার মইধ্যে দে। শাস্তি দুনিয়ার মইধ্যে দে। আঁরার উস্তাদ অলে হইয়ে দে আঁরা উন্নি দে, আল্লামা হাফেজ জুনাইদ বাবুনগরী রহিমাহুল্লাহ, যেতে রিমান্ডত এক পুলিশ অফিসারে বলে জুনাইদ বাবুনগরী রহিমাহুল্লাহ খুব শক্তভাবে বেয়াদবিমূলক আচরণ গইজ্জে, এমনকি দাড়ি চাই দে কি বুলি হয়। তো এই অবস্থাত বলে কিছু ন হয়, চোক্কুন এনগরি চাইয়েরে এন হইয়ে দে, বেয়াদবি ন গরিস, আল্লায় বরদাস্ত গইত্তো ন। এদ্দুর হইয়ে দে, আর কিছু ন হয়। তো ফরদি বলে ওই অফিসার যিবা আছে, অফিসারি বউ তো অফিসারিনি, সহধর্মিণী বউরি, ইতারা জামাই বউ দুনুজন ঘুম গেইয়্যে, নিজর মাইয়াফোয়ায় মদ হাই আইয়েরে অইসি, নিজর মা বাফরে ঘুমর মইধ্যে জরাই দিয়ে। از خدا خواهیم توفیق ادب، از خدا خواهیم توفیق ادب، بی‌ادب محروم گشت از فضل رب. بے-ادب تنہا نہ خود را داشت باد، بلکہ آتش در ہمہ آفاق زاد۔ বেয়াদবি হয় দে ইয়ান আল্লাহ বরদাস্ত ন গরে। ব্রাজিলর উগ্গা প্রেসিডেন্ট, ইবার নাম অইয়্যে দে নেভেস কাজুজা। কেন বেহা নাম দেহন, দুনিয়াত তার নাম ন। কি নাম? তেভেস নয়, নেভেস। নেভেস কাজুজা। ইতে বলে ইলেকশন গরের, ভোট গরের দে, প্রেসিডেন্টত থিয়াইয়্যে দে। এই গণসংযোগ গরের দে এরি। ভাই, আমাকে একটা ভোট দিয়েন, আমি এই করবো, সেই করবো। এন হই হইয়েরে কি গরের দে? প্রচার গরের দে। তো সাংবাদিকে যাইয়েরে ইতাত্তু প্রশ্ন গরের দে, স্যার, আপনি নির্বাচনী গণসংযোগ করলেন, মতবিনিময় করলেন, মানুষের সাথে বৈঠক করলেন, আপনি কতটুকু নিশ্চিত হতে পারলেন, আপনার জনসমর্থন কি আছে? এইবার প্রেসিডেন্ট নির্বাচনে কি আপনি প্রেসিডেন্ট হতে পারবেন ব্রাজিলের? তে ইতে জোয়াব দের দে সাংবাদিকরে, আমি যে প্রেসিডেন্ট হব, স্বয়ং আল্লাহরও ক্ষমতা নেই আমাকে নামানোর জন্য। দেখিয়া নি? আল্লাহ ইতারে প্রেসিডেন্ট বানাইয়্যে। আল্লাহ এক্কা গরি ছাড় দে, সুযোগ দে দে। এক্কুবারে ছাড়ি ন দে, এনে এক্কা সুযোগ দিয়্যে। তে প্রেসিডেন্ট অইয়্যে, ওই যেদিন শপথ অনুষ্ঠান অয়, শপথ উগ্গা গ্রহণ ন গরে ন? আরে যাইয়েরে কেন কেন গরি হয় দে রে, আমি, আমি, এন গরি গরি হয় দে, ইন। তই এই শপথ গ্রহণ গরিবো দে এদ্দুর থিয়াইয়্যে, অটোমেটিক থিয়াত্তু ফিছা ফরি মরি গিয়্যে। আল্লাহ না তোরে প্রেসিডেন্টও বানাইয়্যি নি, তোর বেয়াদবির শাস্তিও দিয়্যি, একদিনর লাইও প্রেসিডেন্টগিরি গরি ন ফারস। বেয়াদবির শাস্তি দিয়্যে তখন আল্লাহ। ইয়ান কি আরো প্রসিদ্ধ ঘটনা আছে না? টাইটানিক। কি? টাইটানিক জাহাজ বানাইন্নাত্তুন ফুছার লদ্দে সাংবাদিকে, আপনি যে টাইটানিক জাহাজ নির্মাণ করলেন, এর নিরাপত্তা কতটুকু? তে ইবা হদ্দে, আঁই এন মজবুত গরি বানাইয়্যি দে, স্বয়ং আল্লাহরও ক্ষমতা নেই আমার টাইটানিক ডুবানোর জন্য। ইতিহাস সাক্ষী, বিপুল সংখ্যক যাত্রী লই টাইটানিক মহাসাগরত ডুবি গিয়্যে দে, আল্লাহ বেয়াদবরে শাস্তি দুনিয়াত দিয়েরে, তামাম পৃথিবীর মানুষরে সতর্ক গরি গিয়্যে দে, খবরদার, অক্কল কিছু সহ্য গরা যায়, বেয়াদবি সহ্য গরা ন যায়। আজি হোক, হালি হোক, 1 বছর ফর হোক, 10 বছর ফর হোক, প্রয়োজনে 17 বছর ফর হোক, সমস্ত বেয়াদবির দাঁত ভাঙ্গা জবাব ইনশাআল্লাহ জমিনর মধ্যে দেয়া যাইবো। সমস্ত বেয়াদবির উচিত জবাব দেয়া যাইবো। বেয়াদবি বরদাস্ত না। এতল্লা দুই প্রকারর বেয়াদবর শাস্তি আল্লাহ দুনিয়াত দিবো। ফোয়া উগ্গুয়া বলে ও বাফরে দুঁরাদ্দে দা লই। হনে? ফোয়া দুঁরাদ্দে হারে? বাফরে। হ্যাঁ, বাফ দুঁরের, ফোয়া ফিছদি দুঁরার। হদ্দুর যাইয়েরে বলে বাফে থিয়াই গিয়্যে। ও ফুত থিয়া, কিয়া ন আইস? ইয়ত থিয়াই যই। আঁরে আর ন দুঁরাইস সাম্মে। ও কিয়া? ও সাম্মে যদি আঁরে আর এক কদম দুঁরাইলে তুই ধ্বংস অই যাবি গই। তো হদ্দে এতন দুঁরাই দি এনল্লা সোয়াব ফাইয়ুম নাকি? হদ্দে নয়, নয়। এতন কিয়ল্লা দুঁরাইয়্যস আঁই ইয়ান ঠার ন ফাই দে। এ, তেতই গেছে ইবা দেইক্যে আর মনত ফরি গিয়্যে দে। হদ্দে কি? ও তুই ফান্তে আইতে আঁই আঁর বাজিরে দুঁরাইয়েরে তেতই গেছে ইবা ফইয্যন্ত আইন্নিলাম। এতল্লা তুই আঁরে ইয়াত্তু আর বেশ ন দুঁরাইস। মা বাফল্লা বেয়াদবি গইল্লে শাস্তি আল্লাহ দুনিয়াত দিবো। হক্কানি ওলামায়ে কেরামল্লা বেয়াদবি গরিবে, আল্লাহ দুনিয়ার মধ্যে ইয়ানর এই বেয়াদবির শাস্তি দুনিয়ার মধ্যে আল্লাহ দিয়েরে দেহাইবো। এতল্লা খবরদার, যারও ঘরত মা বাফ আছে, একজন থক, দুইজন থক, 70 টিক্কা মহঙ্গা চইল, এনে বোয়া বোয়া হাবাইতে নয়, নয়। অনর সমস্ত রুজি রোজগার, ব্যবসা বাণিজ্য, চাকরি বাকরি এবং সমস্ত শারীরিক সুস্থতা ইত্যাদি, ইন বেগ্গিন আল্লায় গরেদ্দে একমাত্র তোঁয়ার মা বাফর দোয়ার হারনে। তুঁই মনে গরি গিয়ো দে, হদ্দে আঁর বাজে কিছু ন গরে, শুধু এনে মসজিদত যায় তো আইয়্যে আর কিছু ন গরে। মাঝে মধ্যে হদ্দে আঁর ফুতুইন্নারে এক্কা গরি কুলত লয় দে। নয়। আঁর মায়ে হয়তো দরজাত বইয়েরে শুধু শো শো কুরন দুঁরায় দে, আর কিছু ন গরে। নয়। মেইন হাম গরেদ্দে ইতারা। কি গরেদ্দে? অনে বাড়িত্তুন নেলন অইতে বাড়িত আইয়ন ফইয্যন্ত ইতারা এগজা শুধু আল্লারে গছাই দেদ্দে। ও আল্লাহ, আঁর ফোয়াবারে বাঁচা, আঁর ফোয়াবারে হনে হেফাজত গরিগিয়ন, গাড়ি ঘোড়ার অ্যাক্সিডেন্টত্তুন হেফাজত গরিগিয়ন, আগুন ফানিত্তুন হেফাজত গরিগিয়ন। ইন হই হইয়েরে এগজা আল্লার হাঁছে অনল্লা বলি দোয়া গরেদ্দে। এই দোয়া ইনর হারনে অনর জীবনর আসল সফলতা আইয়েদ্দে। এতল্লা অনর জীবনর উন্নতি, অগ্রগামী সফলতার সবচেয়ে বড় মূল কারণ অইয়্যে দে, ইয়ান অইয়্যে দে মা বাফর দোয়ার কারণে। আল্লাহ আঁরা বেগ্গুনরে মা বাফর হুকুকাত আদায় গরি, মা বাফল্লা ভালা আচরণ গরি যাইবার তৌফিক দান গরুক। আমিন, সুম্মা আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। দরুদ শরীফ পড়ি, اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وأصحابه أجمعين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا فاغفر لنا ذنوبنا وكفر عنا سيئاتنا وتوفنا مع الأبرار. يا حي يا قيوم برحمتك نستغيث. يا حي يا قيوم برحمتك نستغيث. ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। ইয়া আল্লাহ, আজিয়ার এই ইসলামী তরুণ সংস্থা এবং এলাকাবাসীর উদ্যোগে আজিয়ার এই মাহফিলরে কবুল ফরমো। ইয়া আল্লাহ, আঁরার এই মাহফিলর পক্ষত্তুন লক্ষ কোটি দরুদ সালামর হাদিয়া সোনার মদিনার রওজায়ে পাকর মধ্যে বখশিশ ফরমো। আয় আল্লাহ, আঁরা যারা হাট্টেনি, আঁরার অনেকর মা নাই, বাপ নাই, দাদা দাদি, নানা নানি, মুরব্বি, ফারাইল্যা প্রতিবেশী, আয় আল্লাহ, যারা কবরর বাসিন্দা গিয়ে কবররে রওজাতুম মির রিয়াজিল জান্নাহ বানাই দন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আঁরা যারা হাট্টেনি, আঁরার ভিতর অনেকে অসুস্থ, শেফায়ে কুল্লিয়া আজেলা নসিব ফরমো, শেফায়ে কুল্লিয়া আজেলা নসিব ফরমো। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন। কর্জদার অলরে কর্জ পরিশোধ গরিবার তৌফিক দান ফরমো। চাকরিজীবী অলর চাকরির মধ্যে বরকত এবং পদোন্নতি দান ফরমো। কৃষক অলর কৃষি হাজত বরকত দান ফরমো। ব্যবসায়ী অলর ব্যবসার মধ্যে দিন বদিন উন্নতি তরক্কি দান ফরমো। ইয়া আল্লাহ, সারা বিশ্বর মজলুম মুসলমান অলরে ভরপুর সাহায্য ফরমো। আয় আল্লাহ, মজলুম মুসলমান অলরে সাহায্য ফরমো। ফিলিস্তিনর মজলুম মুসলমান অলরে সাহায্য ফরমো। কাশ্মীরর মজলুম মুসলমান অলরে সাহায্য ফরমো। আরাকানর মজলুম মুসলমান অলরে সাহায্য ফরমো। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। এই এলাকার যেদুক্কুন প্রবাসী ভাই অল বিদেশত অবস্থান গরে, আয় আল্লাহ, প্রত্যেকর জান, মাল, ইজ্জত, আবরুর হেফাজত ফরমো। ইয়া আল্লাহ, প্রত্যেকর রুজি রোজগারর মধ্যে বরকত দান ফরমো। শরীলরে সুস্থ রাহি, ব্রেইনরে ঠিক রাহি, কফিলল্লা মিলি জুলি তাহি, হালাল ভাবে আয় রোজগার গরি, পুনরায় সহি সালামতে নিজ দেশর মধ্যে আগমন গরিবার তৌফিক দান ফরমন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। সমস্ত ফোয়াছারে মা বাফর হতা মানইন্যা বানাই দন আল্লাহ। সমস্ত ফোয়াছারে মা বাফর হতা মানইন্যা বানাই দন আল্লাহ। হনো ফোয়াছার হারনে মা বাফরে বেইজ্জত ন গরিয়ন আল্লাহ। হনো ফোয়াছার হারনে মা বাফরে শর্মিন্দা ন বানাইয়ন আল্লাহ। আয় আল্লাহ, আঁরার ফোয়াছারে কবুল ফরমো। আয় আল্লাহ, আঁরার ফোয়াছারে কবুল ফরমো। আয় আল্লাহ, দুনিয়াত ইজ্জতর সামান বানাই দিও, আখেরাতত নেজাতর সামান বানাই দিও। হক্কানি রব্বানি আলেম আলেমা বানো। আয় আল্লাহ, আঁরার পক্ষত্তুন লক্ষ কোটি দরুদ সালামর হাদিয়া সোনার মদিনার রওজায়ে পাকর খেদমতত বখশিশ ফরমো। আজিয়ার এই মাহফিলর উসিলায় এলাকার প্রত্যেকটা ঘরে ঘরে কোরআনর শিক্ষা চালু গরি দন আল্লাহ। এলাকার প্রত্যেকটা ঘরে ঘরে কোরআনর তেলাওয়াত চালু গরি দন আল্লাহ। আয় আল্লাহ, আখেরি ফরিয়াদ, ন জানি হনদিন হন টাইমত হন জাগাত মৃত্যুবরণ গরি। আয় আল্লাহ, আঁরা বেয়াগ্গুনরে মৃত্যুর বিছানত মুখদি কলমায়ে তৈয়্যিবা বাইর গরি দন আল্লাহ। খাতেমা বিল ঈমানর দৌলত নসিব গরন আল্লাহ। جس گھڑی نکلے بدن سے میرے جاں، کلمۂ توحید ہو وردِ زباں۔ وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين بجود سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، وسلام على المرسلين، وسلام على المرسلين، والحمد لله رب العالمين.